মিছা হতা আজিয়াত্তুন হইতন না, ইনশাআল্লাহ হন না। আরেক্কানা বড় গরি হন। মিছা হতা ন হইলে কি ভাত বন্ধ অই যাইবো না? আজিয়াত্তুন একবার ট্রাই গরি চন চাই। খোদার কসম, অনে আল্লাহ, আল্লাহর রসুলর ইক্কে ইয়াদগার গাড়ি গরি, গাউসুল আজমর মিক্কে মন রাখি, আজিয়াত্তুন মিছা হতা হইতাম ন। আল্লাহ রিজিক দেন না, চন চাই। সুবহানাল্লাহ হন না। দ্বিতীয় নাম্বার, মিছা হতা হইতাম ন। দ্বিতীয় নাম্বার, আরাম খাইতাম ন। ভাইয়র হক, বইনর হক, ফইরুত্তুন মাছ ফাল দি উঠি, যদি মালিক থাকে, ও ইবে তোঁয়ার ফইরুর মাছ, ইবে তুঁই লই যও, লুয়াইয়েরে ওইল মাছ, লুয়াইয়েরে কই মাছ, বাঁধিয়েরে ন নিন গুই, গাছত্তুন ফইজ্জে, ইবে অনর হক ন, ইবে মালিকর হক। বন্ধুরে, আইল ঠেলি ঠেলি জবিন বাড়াই, ভাইয়র ন চাই, বইনর ন চাই, জীবনান উৎসর্গ গরি দি, এগিন বেক্কিন ফরর হক। ফরর হক হনান হালাল না হারাম? আরেক্কানা বড় গরি হন না। এই আরামত্তুন বাঁচন দরকার আছে না নাই? ভাই দুর্বল, বইন দুর্বল, ভাইয়ত্তে ফোয়াছা হম, আঁত্তে ফোয়াছা বেশি, দাঁড়াই বাড়াই, অর্থাৎ ওই আত ফাঁচ 14, 2 টিয়া নইদ্দু, আছে না নাই? আত ফাঁচ 14 না? ইয়া 2 টিয়া হারাম ঢুকই না ন ঢুকই? আত ফাঁচ হত? 12 হন না? আত ফাঁচ হত? ইয়া আরো বুড়ো বাপ যেত্তু উগ্গা ফাইয়্যি, ওয়া আব্দুল্লাহর বাপ, ওয়া রহিমার বাপ, আত ফাঁচ 14, হিসাব গরি চাইলাম, 2 টিয়া তোঁয়ার লাই মাফ গরি দিলাম। অদে অদে লই ফেলাইয়্যি। বন্ধুরে, 2 টিয়া হারাম ঢুকনর কারণে হালাল হানা ইন বেগ্গিন হারাম অই গিয়ে। বড় গরি হন না, নাউজুবিল্লাহ। ওয়াজ ইন অনত্তু গম লাগবো না? ন মাতে। এই গম ন লাগে দেহা যার না? গাউসে পাকর জীবনী দিয়ন। ইয়ান ন হইতাম না? হ্যাঁ? দেইক্কন নে? এই বুড়ো দেইক্কন নে, অনরে কেন গরিবা? অনত্তে গম লাগতো ন জানি তো। কিয়া হক হতা হইলে, হারা গার মধ্যে এক্কানা গরি, এক্কানা গরি লবণর ছিটা ফরিবো। এডে হজন উডি গিয়ে ন দেইক্কি নে? হুজুরে হতে হতে নামাজর হতা হর। হুজুরে হতে হতে মিছা হতা ছাড়ি দিবাল্লাই হর। তা আঁই তো চিটিং গরির, আঁই তো বাটফারি গরির, আঁই তো ফরিয়ার হক খাই ফেলার, আঁই তো ফরিয়ার কেশত বইয়েরে ফকেটত তোরা, মালিকুল্লাহ তোরা। ঠিক না বেঠিক? হালাল না হারাম? হুঁশিয়ার, হুঁশিয়ার, হুঁশিয়ার। আরামর মধ্যে মজা লাগে বউত, কিন্তু টাইম আইলে তে হইতে পারিবে না। হত ধানে হত চইল। হালিয়া কিয়ামতর মাঠত ভাইয়র হক, বইনর হক, আপনজনর হক, যারা হার, আঁর মুনিবে হইবো দে, তোর ভাইয়র হক, বইনর হক, আইল টেনে খাইয়স দে, ওজনত হম দিয়স দে, 2 কেজি লই ফেলাইয়েরে 50 কেজি হইয়স দে, তোত্তুন যা লাগে, এতিক্কিন তোর হক তুই আদায় গর। হজর সোয়াব যাবি গই, উমরার সোয়াব যাবি গই, তাহাজ্জুদর নামাজর সোয়াব যাবি গই। যাইতে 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 জান্নাতি ইবা জাহান্নামত যাইবো, আর জাহান্নামি জান্নাত ফেলে। মনত থাকবো না? আল্লাহ আঁরারে কবুল গরক। আর হইলে মনে হয় মানুষ আরো উডি যাইবো। সালাতুন ইয়া آپ کی فرقت نے مارا یا نبی، دل ہوا غم سے دوپارا یا نبی، صلاۃ یا۔ چین آتا ہے میرے دل کو تمام، جب پکاروں دل سے اپنا یا نبی، سلام۔ বস, রেখে দিলাম বাবারে। বাবার মতন বাবা, মার মতন মা। সন্তান জন্ম দেওয়ার 4 বছর 4 মাস 4 দিন যখন হয়, আজানের মাধ্যমে, একামতের মাধ্যমে, সুন্দর নামের মাধ্যমে মুসলমানি শিক্ষা আছে না নাই? ইয়া আঁর ফোয়া যেত্তে 4 বছর পার অয়, আঁই ফইল্যা ঠিক গরি রাখি দি, কিন্ডারগার্টেন, ঠিক আছে না? মাতন না। ABCD ফড়ি জানেন না? আন্তর্জাতিক আঁর ফোয়া বউত ডাক্তার অইবো, ইঞ্জিনিয়ার অইবো। ঠিক না? হুঁশিয়ার, হুঁশিয়ার, হুঁশিয়ার। সাবধান বাজি অন। দুনিয়ার জগতর ভিতর আল্লাহর কোরআনর উদ্দি হনো এবাদত, নামাজর উদ্দি হনো এবাদত। আল্লাহ আঁরারে কোরআন এবং নামাজ বুঝিবার তৌফিক দান গরক। ইয়ারা মুসলমান অক্কল অধঃপতন অইদ্দে কিল্লাই? এককালে, ইনান বউত পুরানা ওয়াজ কিন্তু। এককালে আঁর বাফে একজনে হামাইয়্যি, আঁর বদ্দা একজনে হামাইয়্যি, গোডা ঘর চলি, জমিদারি গইজ্জি, জাগা লইয়্যি, বিল্ডিং বান্দি, আরো বাঁচি দেক্কি। এহন আঁরা ভাই বেরাদর বেক্কুনে হামার, আত্মীয়, দোস্ত, বেক ভাইয়ে হামার, বাফে হামার। ঠিক না? কিন্তু অভাব দুই না? হারন কি? মাতন না। হারন কি? ন, ন, ন। এহন যদি আঁই ফুছার লই, আজিয়া ফজর উডিয়েরে কোরআন শরীফ ফইজ্জন্ত হজন আছন না? তই? আর যুগ ইবার মইধ্যে আঁরা চল্লি কেনগরি, আঁই দেক্কি। আঁই সূরা ইয়াসিন শরীফ শিক্কি দি আঁর মাত্তুন না। সুবহানাল্লাহ। কি অনরাত্তে কি অতিরঞ্জিত লার না? আঁর মা শামী সদরর মাইয়াফোয়া। যিবে নুরানী সদরর ফরদি second in command, সাক্তারের মধ্যে দ্বিতীয় নাম্বার ব্যবসায়ী, ইবার নাম শামী সওদাগর। আর ইবার বড় মাইয়াফোয়ার ফোয়া অইলাম আঁই। সুবহানাল্লাহ ন হইবেন? দুনিয়া যেডে যাইবো যকগই। ফইল্যা ঘুমত্তুন উডার মত্তর, ও ফুত, কোরআনর উগ্গা আয়াত অইলেও ফরো। ফজরর নামাজসান তাড়াতাড়ি উডি ফরি লও। মাথা ঘুরাইলে ঘুম যাইয়ো। সুবহানাল্লাহ হন না? আরেক্কানা বড় গরি। ইয়া আঁই খোদ নিজে ন ফরি, আঁর ফোয়ায় ফরিবো না? ফোয়ারে ফরাইতে গেলে নিজে প্রশিক্ষণ দঅন ন ফরিবো? তা আজিয়াত্তুন ওয়াদা গইল্লে ফাইজ্জুম না? ইনশাআল্লাহ হন না? আল্লাহ কবুল গরক। এতল্লা গাউছে পাকে ওয়াজ গইজ্জে, তুই কি গরি ওয়াজ গইল্লাম দিয়া। হষ্ট ফাইয়্যেন না হনো? আঁরা যদি আবারও ফজরর নামাজ যদি যথাসময়ে ফরি, ফত্যেক দিন মাইনষর ঘরত্তুন আওয়াজ ফাইতাম, সূরা ইয়াসিন শরীফ ফরের, সূরা মুজাম্মিল শরীফ ফরের, সূরা মুলুক শরীফ ফরের। মাইয়াফোয়ানে গুনগুন গুনগুন গরি, মরদফোয়ানে বড় বড় গরি। ওমা কিয়া? হদ্দে ঘরত্তুন বাইরেতে বিসমিল্লাহির রহমানির রহিম, তাওয়াক্কালতু আলাল্লাহ। আল্লায় হদ্দে তুই তো ঘরত্তুন বাইর অইতে, মান কারাআল কুরআনা হারফান ফালাহু আশরু আমসালিহা। আলিফ লাম মিম, আলিফুন হরফুন, লামুন হরফুন, মিমুন হরফুন। আলিফ লাম মিম, আলিফ লাম মিম, আলিফ লাম মিম। বন্দা তুই যতবার ফইজ্জস, 30 খান, 30 খান, 30 খান সওয়াব তোর আমলনামার মধ্যে লিপিবদ্ধ গরে। আঁরা হত বড় বেয়াক্কল চিন্তা গরি চঅ। আল্লাহর হত বড় নাফরমান। 24 ঘন্টা খোদার রিজিক খাই, কিন্তু খোদার হতা ফঅরি গিয়ে, ঠিক না বেঠিক? এক্কানা বড় গরি হন না। दुनिया को मिटाना, दुनिया को जगाना याद रहा, खुदी को मिटाना भूल गए। ঠিক না বেঠিক? এক্কানা বড় গরি হন না। এতল্লাই আঁই গোডা ন ফরি দে, আর লাম্বা গরি আছে। সময় যাইবো বুঝে। जिंदगी एक किराया का घर है, जिंदगी एक किराया का घर है, एक न एक दिन बदलना पड़ेगा। जिंदगी एक किराया का घर है, एक न एक दिन बदलना पड़ेगा। मौत जिस वक्त आवाज देगी, मौत जिस वक्त आवाज देगी, घर से बाहर निकलना पड़ेगा। मौत जिस वक्त आवाज देगी, घर से बाहर निकलना पड़ेगा। ঠিক না বেঠিক? আল্লাহ আঁরারে মৃত্যুর আগে মৃত্যুর প্রস্তুতি লইবার তৌফিক দঅ। এক্কানা বড় গরি আমিন হন। আসুন জগতের বন্ধুরা, কিয়ামতের মাঠটাও রেখে আসলাম। সন্তানকে মানুষ বানাইতে চাইলে সর্বাগ্রে আলিফ বা তা সা, আল্লাহর কোরআনের জিকির, সরু সরে নয়, ABCD নয়। প্রথমে আলিফ বা তা থা। উঁচা আওয়াজ দিয়ে বলুন না সুবহান। আরো জোরে। আল্লাহ আমাদেরকে কোরআনের পাগল বানাই দিক। আঁরাত্তে আজিয়া বরকত ন কর, আঁর ঘরত্তুন কোরআন তেলাওয়াত গিয়ে দে। ঠিক না? ক্যান্সার এফার, আলসার এফার, কিডনি যারগই, বেয়াক্কিনর মুলত আঁর ঘরত্তুন আসল জিনিস ফউত অই গিয়ে, ঠিক না? আল্লাহ আঁরা বেক্কুনরে কবুল গরক। আঁই সরাসরি আইলাম দে, হুজুর গাউসে বগদাদর জিন্দেগি যেত্তে হইতে লাইগ্গুন, ওবা গাউসুল আজম আব্দুল কাদের, তুঁই হইল্যা বাফত্তুন অইয়ো দে, হইল্যা মাত্তুন অইয়ো দে? আঁর গাউসে পাকে হদ্দে, আঁর বাফ অইবে, যিবে হনোদিন জেনা ন গরে, যিবে হনোদিন মিছা হতা ন হয়, যিবে হনোদিন ফাঁচ ওয়াক্ত নামাজ ন ছাড়ে। ঠিক না? বলদে হুজুর ইয়ান হত্তুন বাইর গইজ্জুন? ওই বাসর রাইতত্তুন। বাফে ওর উদ্দো ওরিয়ে দিয়ে দে, বাসর রাইত গরিবার লাই। গাউসে পাকর বাফে দেখেদ্দে বিশ্ব সুন্দরী। আঁর বউ তুই ইবার হতা ন? মনোযোগ। আঁর বউরে তুই ইবা হাইল্যা বেডি অন ফরিবো। মনত আছে না? ফেলাই গিয়ে দে। ইন অনরা উইন্না আছে, আর ইন গরি দিদ্দি। আমিন হন না। বন্ধুরা, বাবারা, ভাইরা আমার। হুজুর গাউসে বগদাদের আব্বাজান আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ আলাইহি দেখার সাথে আল্লাহু আকবরের ধ্বনি দিলেন, দু চোখের পানি ছেড়ে দিলেন। এদিকে উম্মুল খায়র ফাতেমা চিৎকার দিয়ে কান্না আরম্ভ করলেন, মাওলা রে, নিজরে নিজে সুন্দর বুলি মনে গইজ্জিলাম, দেখি দে আঁই তো বিশ্রী ফাল্লার, ইবা হইল্যা মরদ ফোয়া, আঁর ডইক্যা উগ্গা সুন্দরী মাইয়াফোয়া দেখি দুঁরি দাইয়েরে যারগই দে, ইবা তো মরদ ফোয়া ন ফাল্লার। বড় গরি হন না সুবহান। হন গাউসে পাকর জিন্দেগি। বন্ধুরা, খুদ গাউসে পাকের আম্মাজান বলতে লাগলেন, আমাকে দেখে যখন আবু সালেহ মুসা জঙ্গি দৌড় দিয়ে বেরিয়ে যাচ্ছেন, আমি মনে মনে একিন করলাম, আমার জীবন বৃথা হয়ে গেল। আমি নিশ্চিত কোনো দোষে দোষী। যে স্বামীর কদমের নিচে আমার জান্নাত, ওই স্বামী আমাকে ফেলে যায় কেমন করে? সে কি কিসের যুবক, আবার কিসের সুপুরুষ? মনে মনে মন্তব্য করতেই দৌড় দিয়ে কান্না দিয়ে বের হতে আব্দুল্লাহ সৌমাই ঠাস করে ধরে ফেললেন। এই বাবা আবু সালেহ মুসা জঙ্গি, দৌড় দিয়ে যাও কই? বলে যে, আব্বাজান, দয়া করে ক্ষমা করে দিন, আমাকে আর পরীক্ষা করতে যাবেন না। আমার বিবি তো কুশ্রী বিশ্রী হওয়ার কথা, আমার বিবি তো বধির হওয়ার কথা, আমার বিবি তো লেংড়া হওয়ার কথা, আমার বিবি তো এই বিভিন্ন দোষে, চারটি দোষে দোষী হওয়ার কথা। দেখতে পেলাম বিশ্ব সুন্দরী একজন মেয়ে আমার বাসর রাতের মধ্যে, চৌকির মধ্যে। তাহলে এলান দিয়ে বের করলেন, ঠাপ করে ধরলেন, ছাড়বে না। ও বাবা রে, আবু সালেহ মুসা জঙ্গি রে, বাবা, আমি জানতাম, জানতাম, 10 বছর যখন আমার ঘরে তোর বয়স, তোকে মুসাফির বানিয়ে রেখে দিলাম। ওই দিন আমার মেয়ের বয়স হয়েছিল মাত্র 13.5 বছর, অথবা 13 বছর। ও বাবা রে, যোগ্য সন্তান বলে কষ্টি পাথরে ঘর্ষণ করে, এরকম মানিক আমি হারাইতে রাজি না। যেই ছেলে ছড়া দিয়ে ভেসে ভেসে চলে যাচ্ছে, পরের হক বলে হারাম থেকে মুক্তি নেওয়ার জন্য, আমার বাড়িতে 10 বছর গোলামি করার জন্য যেই সন্তান রেকর্ড করে দিলেন, নিজে নিজে নিজেকে সঁপে দিলেন, ওই সন্তানের মতো সন্তান আমি আমার মেয়ের জন্য কোথায় পাই? তোমার শাশুড়ি মায়ের সাথে আমরা মোকালামা করে, পরামর্শ করে, আজ থেকে আমাদের ছেলে নাই, এই ছেলেকে নিজের ছেলে বানায়ে, আমার মেয়েকে যোগ্য মেয়ে বানায়ে, তার বধূ বানায়ে দেব। আঁর জিন্দেগির যত সম্পদ, ইন বেগ্গিন আঁই তোর নামে লেখি দিম। ইবা হদ্দে, দুনিয়াত যিন গইজ্জি, ইন লই হডে যাইয়ুম দিশা ন ফাই। অনর সম্পদ কিত্তাম আঁই? আঁই অনরে বাঁচাইবাল্লা হইলাম দে না। অনর মাইয়াফোয়া হাইল্যা বেডি, অনর মাইয়াফোয়া আঁধা, অনর মাইয়াফোয়া বরা, ইবারে বিয়া গরিবো হনে? অনর লাহান কন্ডিশন ইয়ান আছিল দে না। হদ্দে আসো না ফুত্তরি। যেত্তে বাফে লইয়েরে ঢুকের, মাইয়াফোয়ায় হদ্দে, উম্মুল খায়ের ফাতেমা এক্কানা এক্কানা হাঁন্দর। ও মা, তুই হাঁন্দর দে কিল্লাই? আব্বাজান, আঁই তো মনে গইজ্জি দে আঁত্তুন হারাফ মাইয়াফোয়া আর কেউ নাই। জীবনত হনোদিন ফরফুরুষ ন দেকি। আজিয়া আঁর স্বামী বলরে দেকি, আঁত্তে খুশি লাইগ্যি। আঁই এক্কানা ইবারে তাজিম গরিবার লাই, ইজ্জতর লাই, কদমবুসির লাই উইট্টি। আঁই উইট্টে দেকিয়েরে আঁর স্বামী আঁরে ফেলাই দুঁরি যারগই চিক্কার দিয়ে। হদে, ও মা, আইয়ো না বেরা। দুনোজনরে আঁর নবীর উগ্গা হাদিস, আঁর মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা আঁর নবীর দরবারত যেত্তে গোলামর লাই আইস্যি, মওলা আলীয়ে ফাটাইয়ে দে। আঁর নবীয়ে হদ্দে, আঁই তোঁয়ারে গোলাম দিত ন ফাইল্লাম। কিয়া? এতিম বাইচ্চার লাই আঁই বাঁদি বেয়াগ্গুন বিতরণ গরি দি। আহা, আঁর নবীয়ে হদ্দে, ও মা, আঁই তোঁয়ারে যদি বাঁদি দি, আঁর মওলা আলী যুদ্ধ গরি আইবো, আঁর মওলা আলী দিন মজদুরি গরি আইবো, আঁর মওলা আলীর ঠেঙর মধ্যে হাদা থাইবো, আঁর মওলা আলীর গার মধ্যে ঘাম থাইবো, তুঁই নামাজর মুসল্লাত থাইবা। কুনু জাহানর বিশ্বর সেরা রাষ্ট্রপতির মেইফোয়ায় জামাইর খেদমত হারে হয়, মারে আঁই চরানি দি শিখাইতে রাজি নাই। তুঁই মা ফাতেমা দিয়েরে আঁর মওলা আলীর স্বামীর খেদমত ইয়ান শিখাই। আঁর মা ফাতেমা, ও মা, এত্তে মাইশা, মাইশা কি আঁর ফাতেমার বড় না ছোড? ইয়ান ন জানন না? বড় হন না? আতাই না? আতাই না? আতাই না? আতাই না? নবীর শিক্ষা দেইক্কন না? আঁর মা ফাতেমা যেত্তে আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ হই, ঘরত যেত্তে ঢুকে, আঁর নবীয়ে নুরানি চেয়ার মোবারকত্তুন, কাদরা মোবারকত্তুন, বৈঠকত্তুন, ও মা, তুঁই অউরর বাড়িত্তুন আইস্যো দে না বাফর বাড়িত? এইল্লা হই হোঁয়ারত চুমা দি, গালত চুমা দি, নিজর বৈঠকখানাত আনি, আঁর মা ফাতেমারে বোয়াই দিয়ে। কি শিক্ষা দিয়ে দে? মাতে। ইয়া তারা মরদ ফোয়ার ফল। মাইয়াফোয়া, 5 লাখ টিয়া লাগবে, 10 লাখ টিয়া লাগবে। ঠিক না? আঁর রসুলে হদ্দে এইল্লা উগ্গা যুগ আইবো, মাইয়াফোয়ারে ফার বুলি মনে গরিবো। মরদফোয়া অইলে খুশি পদ্ধতি নয়। হদ্দে খবরদার। মাইয়াফোয়ার মতন মাইয়াফোয়া অইলে আফন মা বাবরে লইয়েরে জান্নাতত ঢুকে। এক্কানা বড় গরি সুবহানাল্লাহ হন না। মরদফোয়ার বাফ উয়াসা হাসে গরিদ্দে হাজার হাজার ফ্যামিলি আছে না নাই? এক্কানা বড় গরি হন না। দুঃখ হন্ডে? আঁর ফোয়া তো ফোয়া বানাই ন ফারি, মাইয়াফোয়া তো মাইয়াফোয়া বানাই ন ফারি। ঠিক না? আর মাইয়াফোয়া যদি মাইয়াফোয়ার মতন বানাইতে যদি হয়, আঁর রসুলে হদ্দে আষ্টুয়ান বেহেস্ত। মরদফোয়ার লাই আষ্টুয়ান দরজা খোলা নাই, আষ্টুয়ান বেহেস্ত খোলা নাই, কিন্তু এক জাতীয় মাইয়াফোয়ার লাই আষ্টুয়ান বেহেস্ত খোলা। মা বড় গরি হন না। হন্নু? المرأة إذا صلت خمسها, যেই মাইয়াফোয়ায় ফাঁচ ওয়াক্ত নামাজ যথাসময়ে ফরিবো, وأحصنت فرجها, যিবা জেনার বাজারত্তুন তালতো ভাই, খালতো ভাই, মঅতো ভাই, দৈত্য দিয়র আছে না নাই? এক্কানা বড় গরি হন না। ইয়া বউত কে গুসসা দিবো। বাফ উদ্দো, ইবা তোঁয়ার ফোয়ার ডেক্কা ন না? ওরে, এহন ইবা আঁর গুরা ফোয়া ন না? মা, তোঁয়ার গুরা ফোয়ায় তো শাড়ি চিনে। তোঁয়ার গুরা ফোয়ায় তো রাতিয়া হঁত্তে মরদফোয়া গিয়ে তুঁই হই ন ফারো। ইবা তো নাইট ফ্যাশন অর। নিজে নিজে ধরিয়েরে মা বুলি হই বেগ্গুনর সামনে ঘুম যার, বউ বুলি হইয়েরে জেনার বাজার বোয়ার। ঠিক না বেঠিক? ইয়া হনে দিয়ে দে জেনার বাজার ইয়ান? ন মাতো। মা ভাই হন না, ডাক্তার হাছে ন নিবো দে। উন্দি জামাইয়ে ফোন গরের, আঁই আবু ধাবি, আঁই সৌদি আরব। কি আঁর ছোড মা নাই না? ইবারে লইয়েরে তুই বড় বাড়িত যা না। ইবারে লইয়েরে তুই ডাক্তার হাছে যা না। ইয়ে লইয়েরে কুড়া বাগা অয় না ন অয়? মাতরা মুখ কালা গইজ্জে। দরজা ন, আর দরজা দরকার নাই। গছো বাগ দিয়ুম দে। সুবহানাল্লাহ হন না। অবুক, অবুক, অবুক। ইবা এরি গছে বাগর বাফ। যিবা বিশ্ব সুন্দরী যুবতী দেখি ঘরত্তুন দুঁরি বাইরে যাদ্দে। অ ফুত, বাইরে যাইস দে কিল্লাই? আব্বাজান, শ্বশুর আব্বু বুলি হই গর্ব গরি ফরিচয় দি। আজিয়া বাসর রাইত ফেলাই বাইর অইদ্দি। ولمن خاف مقام ربه جنتان। সুবহানাল্লাহ। আল্লাহ হদ্দে, আঁর বান্দা নিজরে দুজখর আজাবত্তুন বাঁচাইবার লাই আল্লাহর ডরে গুনার হাম যারা ছাড়ি দে, আল্লাহ ইতারে এক্কান জান্নাত ন, দুইয়ান জান্নাতর মালিক বানাই দে। মনত থাইবো না? গুনার ডরে মিছা হতা হইতাম না। عید میلادالنبی ہے، دل بڑا مسرور ہے۔ صلاۃ یا اس طرف جو نور ہے تو اس طرف بھی نور ہے، اس طرف جو نور ہے تو اس طرف بھی نور ہے۔ ذرہ ذرہ سب جہاں کا، ذرہ ذرہ سب جہاں کا نور سے معمور ہے۔ عید میلادالنبی ہے، دل بڑا مسرور ہے۔ صلاۃ یا آمنہ تجھ کو مبارک شاہ کی میلاد ہو، آمنہ تجھ کو مبارک شاہ کی میلاد ہو۔ تیرا آنگن نور بلکے، تیرا آنگن نور بلکے، گھر کا گھر سب نور ہے۔ عید میلادالنبی ہے، دل بڑا مسرور ہے۔ صلاۃ یا جشن میلادالنبی ہے، کیوں نہ جھومیں آج ہم۔ جشن میلادالنبی ہے، کیوں نہ جھومیں آج ہم۔ آج وہ آیا جہاں میں، آج وہ آیا جہاں میں، جو سراپا نور ہے۔ عید میلادالنبی ہے، دل بڑا مسرور ہے۔ صلاۃ یا বন্ধুরা, বাবারা, ভাইরা আমার, ঈদে মিলাদুন্নবী করলে আল্লাহর ওলি হওয়া যায়। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ? যদি ছুটে আসতে পারি, আবার বলবো, আল্লাহ কবুল করুক। মিলাদুন্নবীর দরকার আছে না নাই? আর মিলাদুন্নবীটা কার? মুসলমানের। কে বলছে যে? মোমেনওয়ালাদের। উচ্চ আওয়াজ দিয়ে বলো না সুবহানাল্লাহ। মিলাদুন্নবী কার? মোমেন যেই জন তার। সুবহানাল্লাহ বলেন না। মুসলমানের মধ্যে অফুরন্ত আছে না নাই? সবাই কি মিলাদুন্নবী করতে পারে? শিরিক বলে, বেদাত বলে, দরকার নাই বলে, লাখ লাখ টাকা খরচ করার কি প্রয়োজন? আর আজকে হযরতে ফেতনা আউলিয়া রহমতুল্লাহ আলাইহির নামে নামে পরিষদ বানিয়ে এক নয়, দুই নয়, 20তম বছর নুহের কিস্তি হয়ে ঈদে মিলাদুন্নবীর বৃহত্তম ওই নায়ের মধ্যে প্যাসেঞ্জার হওয়ার আল্লাহ সুযোগ করে দিলেন। সুবহান। যারা আইন ন ফারে, ফোরা হইলে না বড় হইলে? এক্কানা বড় গরি হন না। এডে কি মানুষ কি আনাড়িবো না? হদুক্কুন তিয়াই রই দিতে রাতে চেয়ার দি বই। আমিন হন না। আর যিবা বড় হইলে ইবা আইস্যে দেরি। যিবা ফোরা হইলে ইবা আইতে ফারিবো না? ফারিবো ফাল্লা। ও ভাই, একবার বইসা আছো না? বিরিয়ানি ভাত এক মুঠ হাইসা আছো না? তো হইত ফারিবি দে কি বিরিয়ানি ভাতর ভিতর কি মজা। ঠিক না? একবার ভুলে সুলে অইলো, স্লো অইলো, হা। আল্লাহ হদ্দে তোরা রিক্স যেতে দিয়েছু লাল ভাত, কিয়ামতর মাঠত আঁই তোরার লাই লাল ভাত বানাই। ওমা, বড় গরি সুবহানাল্লাহ হন না। কেতে কেতে 80 দিন দে। হাছা হাছা হইদ্দি। আল্লায় সুন্নি অলে লাল ভাত হায় দে, আঁর খোদায় মাছর হইলজা দিয়েরে লাল ভাত বানাই হাবাইবো দে আঁরারে। আসল মিলাদুন্নবী তো কিয়ামতর মাঠত গইজ্জুম দে। সুবহানাল্লাহ ন হইবেন? غلام احمد مختاری یوں پہچان جائیں گے۔ ওমা, জজব দেইক্কন না, সুস্থ উঠি। আইক্কে যাইতেন না, আজি আরো বিষয় দিন দে ভিন্ন। এক্কানা গরি আইস্যন দিয়ান সার্থকতার লাই। হোয়াল ফুল্লি দিয়ান দেহাইবার লাই। সুবহানাল্লাহ হন না। غلام احمد مختاری یوں پہچان جائیں گے کہ محشر میں بھی ہوگا ان کا نعرہ یا رسول اللہ، کہ محشر میں بھی ہوگا ان کا نعرہ یا رسول اللہ۔ صلاۃ یا خدا کا وہ نہیں ہوتا، خدا ان کا نہیں ہوتا۔ خدا کا وہ نہیں ہوتا، خدا ان کا نہیں ہوتا، جسے ہونا نہیں آتا تمہارا یا رسول اللہ، جسے ہونا نہیں آتا تمہارا یا رسول اللہ۔ صلاۃ یا আসুন বাবারা, ভাইরা আমার, আসল ঈদে মিলাদুন্নবী কিয়ামতের ময়দানে। এখানে শুধু নবীর শান দেখব নয়, আমাকে যে বিষয়বস্তু দিলেন আমার গাউসুল আজম, আমার খাজা গরিবে নওয়াজ হযরতে পেতন শাহ রহমতুল্লাহ আলাইহি, এই জন্য আয়াতে কারিমা ভিন্ন পড়লাম। আল আখিল্লাউ, আখুন এক বচন, আখিল্লা বহু বচন। আঁর ভাইয়ে ফারে, কিন্তু ঠিক কেন গরে ন বুঝি দে। আঁর গলা ভাঙি গেলি, কি রে ভাই, আঁর গলা ভাঙি গেলি অবস্থা হারে তুলি দিবি। তুই তোরা ঠিক গরি লন ফরিবো না। আজিয়া মাত্র 2 তারিখ। কিয়া কিছু ন হইলেও জানো দেখি আসলে তো ফেলে অবস্থা হাল করি ফেলিব। اللهم صل وعلى آله. সরাসরি নেমে গেলাম। কাল কিয়ামতের ময়দানে আপনারা দেখেছেন গাউসে পাকের জিন্দেগানি, শুনতে শুনতে পাগল পারা। কাল কিয়ামতের ময়দানেও যারা ইসলাম দিলেন নয়, আমার প্রিয় মাহবুব, আজকে যারা কনভেনার আঞ্জুমানে হযরত শাহ সুফি পেতন আউলিয়া পরিষদ বানিয়ে মিলাদুন্নবীর মাসে গাউসুল আজমের জীবনী, মিলাদুন্নবীর মাসে ওলি আল্লাহর তাবলিগে ইসলাম যারা দিলেন, তকদির ফলে গেল। আজকের টপিক যারা বানলেন, কাল কিয়ামতের ময়দানে আমার মুনিব মাওলা, কিয়ামতের ময়দান কেন করা হবে? ইউটিউব সার্চ করলে পেয়ে যাবেন। بس اتنا سبب ہے انعقادِ بزمِ محشر کا۔ বলেন না সুবহানাল্লাহ। بس اتنا سبب ہے انعقادِ بزمِ محشر کا کہ تیری شانِ محبوبی دکھائی جانے والی ہے۔ আরেকবার বলবেন না সুবহানাল্লাহ। বন্ধুরা, বাবারা, ভাইরা আমার, আমরা রিহার্সেল দিতে লাগলাম। কাল কিয়ামতের ময়দানে যেমনি ভাবে 12ই রবিউল আউয়াল 6 তারিখে জুলুস করব আওলাদে রসুলের সাদারতের মধ্যে। বন্ধুরে, আওলাদে রসুল আমাদেরকে রিহার্সেল দিতে লাগলেন, জীবনের মধ্যে কামিয়াবি পেয়ে গেলেন। কিয়ামতের ময়দানে পাকের মধ্যে যখন আমার প্রিয় রসুলের নুরানি তশরিফ আওয়ারি দেখব, নবীর পাগলরা, নবীর আশেকরা দৌড়াদৌড়ি শুরু করে দেবে। কি দেখলাম, কি দেখলাম, কি দেখলাম? حشر میں جب کہ دیکھیں نبی کو، امتی کہیں گے خوشی سے۔ حشر میں جب کہ دیکھیں نبی کو، امتی کہیں گے خوشی سے، آ رہا ہے وہ دیکھو نبی جی، آ رہا ہے وہ دیکھو نبی جی، جن کے کاندھے پہ کملی ہے کالی۔ উচ্চ আওয়াজ দিয়ে বলবেন না। জিন্দাবাদ। রিক্সা দিতে লাগলাম 12 তারিখের জন্য, সুবহানাল্লাহ বলেন না। আর 12 তারিখ বলে যে কিয়ামতের ময়দানের জন্য, উচ্চ আওয়াজ দিয়ে বলেন না সুবহান। পাকিস্তানের জমিন ছেড়ে বাংলার জমিনে এসে উম্মতে মুহাম্মদীকে নূহের কিস্তির মধ্যে তুলে দিতে লাগলেন। من ركبها نجا ومن تخلف عنها غرق। যারা উঠতে পারলি, তারা বেঁচেই গেলি, যারা উঠতে পারলি না, ডুবে ডুবে মরবি, ঠিক কি না? বন্ধুরা, মিলাদুন্নবীর দুশমনরা, জশ্নে জুলুসের দুশমনরা, ওলি আল্লাহর দুশমনরা, হুঁশিয়ার সাবধান। কাল কিয়ামতের ময়দানে শুধু ইসলাম দিলান নয়, আমার গাউসে পাক পীরানে পীর দস্তগীর, কাল কিয়ামতের ময়দান যখন আসবে, আমার প্রিয় রসুলের ডাক পড়বে, এ আমার আব্দুল কাদের রে, অর্ধেক উম্মতের দাওয়াত আমার ওয়াইসুল করনীর হাতে রাখলাম, বাকি অর্ধেক উম্মতের দাওয়াত এ আমার আব্দুল কাদের তোমার হাতে রাখলাম। জোরে বলুন সুবহান। আরো জোরে। তারা বোধ হয় মনে গরের দে হুজুরে এরে এরে হনো মিলাদুন্নবীর ওয়াজ গরি ফেলার নে হনো? জি না। বিষয় দিলে আল্লাহ মজা। লড়ন ন ফরে। ন লড়ি ন ফারি দে এদুন মানুষ বারোটার কাটা ফার অই গিয়ে দে। লত্তি কিয়া ন চার। আর আঁর ছোট ভাই এতক্ষণ ওয়াজ গইজ্জে দে, এত দলিল আনিয়ে দি জামিল আজহারত্তুন ফাস গরিয়া, আঁই তো মনে গইজ্জি হাইল অই যাইবো। আলহামদুলিল্লাহ হন না। আর এক্কানা বড় গরি হন। তো যুন বউর ফল উন ঘুম ন যার? ন মাতে। যুন মার ফল, ফোয়ার ফল ঘুম ন যার? ব্যবসার ফল, টিঁয়ার ফল আছে না নাই? আঁরা হার ফল? আর এক্কানা বড় গরি হন না। নবীর ফল অইলে আল্লায় হনো ডিক্লারেশন দিয়ে নে হনো? ন মাতে। فاتبعوني يحببكم الله। সুবহানাল্লাহ হন না। যারা আঁর নবীর ফল অইয়ল, রাইত গুজরান গরি ফেলাইয়স, অনিদ্রা যাপন গইজ্জস, আঁই মুনিবে হইদ্দি, তোরা উগ্গা আঁর দুশমন ন। যারা আঁর নবীর ফল অইয়ল। এক্কান দোয়ানদারি ন গরির। মোস্তফার কদমত আঁর বাফর নির্দেশ ফালন গইত্তে গইত্তে ইয়া 55 বছর গুজরি যারগই। আর হায়াত আল্লাহ হদিন রাইক্কে হই ন ফারি। সুবহানাল্লাহ হন না। ইবারে এহন দেখি আইস্যি দে আঁই বাইজিদ। এহন দেখি দে এন্ডে কি শুরু গইজ্জে। ইতারা তো লইয়ে গিয়ে ফাল্লা। হাজার হাজার মানুষ যেত্তে ইলে ইলে ঢুকের, আঁই ভিসা হল লই উডি চলি আইস্যি। হুজুর, আর 10খান মিনিট, আর 5খান মিনিট। কোরবান দিলেও ফাইতাম না। বোয়ালখালী আঁরে মারে। আঁর ভাই তারা তো উদীয়মান, ওয়াজ বেশ থাকে। আঁরার তো হম থাইলেও তিন্নান গরম ফরে। সালাতুন ইয়া। سخت مشکل میں پڑا ہوں آج ہم، اے میرے مشکل کشا فریاد ہے۔ সালাতুন ইয়া। ইয়া তো ঠিক আছে, লক্কা বা। আজিয়া এন অর্গানাইজ গরি দিম দে, দত বেক্কুন তোঁয়ারে দিবো। ঠিক কেন গরো তুই? আল্লাহ আঁরারে কবুল গরক। বুঝতে হষ্ট না হনো? আমা এহন গরি দিম গই। এতক্ষণ শুধু বইস্যুন দে ইয়ান সার্থকতা দিলাম দে। সুবহানাল্লাহ হন না। এডে আল্লাহর ওলি আছে না নাই? কাল কিয়ামতের ময়দান আমার মুনিব মওলা ঘটাইতে লাগলেন, মওলা তুমি কিয়ামত বানাইতে লাগলে কেন? কি প্রয়োজনীয়তা? কে জান্নাতি, কে জাহান্নামী? কার আমলনামা বেশ আর কার আমলনামা কম? কার পাল্লা ভারী, কার পাল্লা হালকা। 30,000 বছরর ফুলসেরাতের ফুল, চুলের চাইতেও চিকন, কুলের চাইতেও ধার। মওলা, কে পার হবে, কে পারবে না, তুমি কি জানো না? 12 সূর্যের তাপের তরে কেউ সাঁতরাইতে থাকবে, কারো জান পর্যন্ত, কারো হাঁটু পর্যন্ত, কারো টুকনি পর্যন্ত। মওলা, তুমি কি জানো না কে কতটুকু হবে? যদি জানে বলে ইমানদার, না জানি বললে বেঈমান। হন না? আল্লায় ন জানে গইত্তে ফারিবেন না? জানে। তইলে ও খোদা, তোঁয়ারে কি ফাই দে? কিয়ামতর মাডিয়ান কিল্লাই বানান ফরেদ্দে? এন্ডে কিল্লাই? এতক্কান আর্টিস্ট কিল্লাই গরদ্দে? আল্লায় হদ্দে খবরদার। আঁর নবীর ঈদে মিলাদুন নবী লই তোরা বদ্দা হলি, হাক্কু হলি, চাচা হলি, মেট্টে হলি, মরা বুলি হলি, গায়েব ন জানে হলি, গুনাগার বুলি হলি। ও জগৎবাসী অল, আঁর নবী ইবা হন, কিয়ামতর মাঠ বানাই, আলা হযরত হদ্দে, শুধু চিনাই দিবার লাই, عسى أن يبعثك ربك مقاما محمودا। আল্লাহ, কিয়ামতর মাডিয়ান কিল্লাই বানাইয়স দে? আঁর খোদায় হদ্দে, তোরা নবী চিন্নস দে, বাবা আব্দুল্লাহর ফিট, মা আমেনার ফেট, আবার এডো পরিচয় দি আই, তোরা আইস্যস দে লেন্ডা মেন্ডা, আঁর নবী আইস্যে দে হসুর ফরা, তোরা আইস্যস দে নার লাগা, আঁর নবী আইস্যে দে নার হাডা, তোরা আইস্যস দে খতনা ছাড়া, আঁর নবী আইস্যে দে খতনাওয়ালা। ঠিক না বেঠিক? মুসলমানর দাড়ি, ফাড়ি, টুপি, পাঞ্জাবি লই, ইমান নবী দাঁত ডেক্কে, নবী বদ্দার ডেক্কে, নবী হাক্কুর ডেক্কে, ইমান আছে না? মাতন না? আছে না? পৃথিবীর জগৎবাসী অল, چاند جھک جاتے جدھر، انگلی اٹھاتے مید میں۔ বড় গরি সুবহানাল্লাহ ন হইবেন? ওয়াজ ছাড়ি দিম? তো নগা মারতে লাগবে না। چاند جھک جاتے جدھر، انگلی اٹھاتے مید میں، کیا ہی چلتا تھا اشاروں پر کھلونا نور کا، کیا ہی چلتا تھا اشاروں پر کھلونا نور کا۔ صلاۃ دنیا۔ ইতারা হইবো দে আহসান না, ওয়াজ দিদি গৌসে পাক আর অলি অলর ইসলামর তবলিগ। আহসান না থাকি কি ওয়াজ গরেদ্দে? বন্ধুরা, বাবারা, ভাইরা আমার, কাল কিয়ামতের ময়দানে গৌসুল আজমরে ডাক পড়ি যাবে। হযরত ইমামুল আউলিয়া গৌসুল আজম পীরানে পীর দস্তগীর, লব্বাইক ইয়া রাসূলুল্লাহ, হাজির, হাজির, হাজির। এ আমার প্রিয় রসুল আব্দুল কাদের রে, শুধু ইসলামের প্রচার প্রসার, তাবলিগে ইসলামের দাওয়াত তোমার হাতের মধ্যে অর্পণ করে বগদাদের জমিনে শোয়াই রাখলাম। যেমন তেমন গৌসুল আজম নন, যেই গৌসুল আজম বিশ্বকে তাক লাগাই দিলেন, যার বাবার নাম আবু সালেহ মুসা জঙ্গি, যার মার নাম হলো উম্মুল খায়ের ফাতেমা। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। বাবার নাম কি? আরো জোরে। আবু সালেহ মুসা। মার নাম কি? উম্মুল খায়ের ফাতেমা। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। বন্ধুরা, বাবারা, ভাইরা আমার, বাবার মতন বাবা হলে, মার মতন মা হলে, গৌসুল আজমের রঙে রঙিন সন্তান জন্ম দেওয়া যায়। ঠিক না বেঠিক? মাতকানা বড় গরি হন না। বাপ যদি বোতল মর হয়, ইবে বোতলির ফোয়া। মা যদি অরিরে কিলাইন নয়, ইবে অরিরে মান্ডার মাইফোয়া। বাপ ছা ফুত ছা, মা ছা ঝি ছা। ও গৌসুল আজম আব্দুল কাদের জিলানী, দয়া করে বলে দিন, আপনি কোন বাবার ছেলে? গৌসে পাক এলান দিয়ে দিলেন, আমি ওই বাবার ছেলে, যেই বাবার জনমের মধ্যে মিথ্যা বলে নাই, এক চুল পরিমাণ হারাম আপন পেটের মধ্যে ভরে নাই। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। ফাঁচ ওয়াক্ত নামাজ নয়, তাহাজ্জুদের নামাজও যারা গুজরান করতেন, জোরে বলুন না সুবহান। এতাল্লাই মার মতন মা অইলে, বাফর মতন বাফ অইলে, যোগ্য সন্তান জন্ম দিত ফারে না? হায়, আঁর ফোয়া এক্কা চোর, আঁর ফোয়া এক্কা লুচ্চা, আঁর ফোয়া এক্কা ফান্ডা, আঁর মাইয়াফোয়া এক্কা বেহায়া। বন্ধুরে, একবার গাউসে পাকর বাফত্তুন আর গাউসুল আজমর মাত্তুন ফুসার গরি চন, মা অলি ইবা হইল্যা, যিবারে চাঁদে সূর্যে ন দেখে। নিজর বাফে হদ্দে, আঁত্তে উগ্গুয়া মাইয়াফোয়া আছে, যিবা কুৎসিত, যিবা আঁডা, যিবা বরা, যিবা লেঙ্গা। আর যেত্তে আবু সারে মুসা জঙ্গি বাসর রাইতর মধ্যে ফাই ফেলাইয়ে, বেগানা মাইয়াফোয়া মনে গরি, আঁর অউর বেডায় আঁর বউর মামলায় হইয়ে দে, ইবা কুৎসিত অইবো, হাইল্যা বেইল্যা মাইয়াফোয়া অইবো, আঁডা অইবো, বরা অইবো, লেঙ্গা অইবো। দেহা যাদ্দে ইবা তো বিশ্ব সুন্দরী, ইবা তো আঁর যোগ্য মাইয়াফোয়া ন। আঁর অউর বেডা আব্দুল্লাহ সামাই রহমতুল্লাহ আলাইহি নিশ্চয় আঁরে হনো ফরীক্ষাত ফেলাইয়ে। আল্লাহ, আঁর অউরে তো মিছা হতা হইত ন ফারে। এইল্যা যিবার ঘরত 1 বছর ন, 2 বছর ন, 12টি বছর আঁই নুন হাই। ইবাত্তুন আঁই কিতাব শিক্কি, কোরআন শিক্কি, হাদিস শিক্কি। মৌলা রে, হন বিপথগামী আঁরে গরর? জেনার বাজার বইয়ের ফাল্লার। আতিক্কা আল্লাহু আকবর গরি মাইয়াফোয়ারে ফেলাই যেত্তে দুঁর মারের, দুঁর মারের কিল্লাই হইত ফারন না। আঁরার বাসর রাইতত দাদি লাগে, ভাবি লাগে, নামাজ লাগে, এই লাগে, সেই লাগে, ঠিক না বেঠিক? ইবা মাইয়াফোয়ায় জীবনর মধ্যে বেগানা মরদফোয়া ন দেখে। অবুক, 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 এত সুদর্শন মরদফোয়া, আওলাদে রসুল, দেখতে হত সুন্দর, ন জানি হতা হইল্যা সুন্দর। যে স্বামীর কদমর নিচে আঁই মাইয়াফোয়ার বেহেস্ত আছে, বড় গরি হন না সুবহান। উম্মুল হার ফাতেমা, যে স্বামীর কদমর নিচে আঁর বেহেস্ত আছে, আঁই কেনে বই থাইক্কুম? এইল্যা হইতে আস্তে গরি আদব দেহাই যেত্তে উডের কদমবুসি গরিবেল্লাই। ইবা আবু সালেহ মুসা জঙ্গিয়ে হদ্দে, কিরে, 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 আঁর অউর বেডায় হইয়ে দে ইবা লেঙ্গা অইবার হতা, ক্রেশ হই, ইবা তো আঁডা অইবার হতা, আতসরা হই, ইবা তো বরা অইবার হতা, কুৎসিত অইবার হতা, ইবা তো দেহা যাদ্দে চাঁদর কিরণর মতন হড়িয়া মারের বিশ্ব সুন্দরী মহিলা। ঠিক না? উমা কেনে বড় গরি হন না। আঁরার গাঁ এলাকাত মা বইন অক্কল উনন না কেনে? আঁর ফোয়া এক্কা চোর, আঁর ফোয়া এক্কা ডাহাইত, আঁর ফোয়া এক্কা ফান্ডা, আঁর ফোয়া এক্কা গুন্ডা। আরা বছর হামাই গইজ্জুন, বিদেশত্তুন আইন্নুন, দেশত্তুন হামাইয়ুন, একবার হবর ন লন দে, আঁর বউয়ে আঁর ফোয়ারে কেন গরের, আঁর মাইয়াফোয়ারে কেন গরের। ঠিক না বেঠিক? উমা কেনে বড় গরি হন না। যেত্তে ফোয়াছা ছোড থাকে, উমা আঁরার রফিক মিয়ারে মারহাবা হন না। উন বেগ্গুন মুলিশিয়া ফোয়া, আল্লাহ কবুল গরক। এনে অনরার একটা কুঁয়ারর বাড়ি আছে না? নগরে ন? এহন নাই দিয়েরি। তে এই যুগর ভিতর মেট্টে তারা বর্তন কলসি বানাইতো না, ন বানাইতো? তো যদি অনে কলসি বে তৈরি গরি ফেলি, ঠিক না? এত্তে যদি হন আঁর কলসি বে ঠিক গরি দও, হয়তো টিয়াগুন দও, ইন লাহ, আর উগ্গুয়া টিয়া দও লই যাও। ওমা কিয়া? আঁর কলসি বে ঠিক গরি দও না। হয়তো বা তোঁয়ার কলসি ঠিক গরিবার টাইম নাই। ফোয়ারে যেত্তে মানুষ গরন দরকার, এত্তে আঁই বাফ অন্ডে, খবর আছে না? 4 বছর, 4 মাস, 7 দিন। কি হইলাম? বড় গরি হন না। আঁর ফোয়ার বয়স হদ্দুর? 4 বছর, 4 মাস, 7 দিন। ইমাম আলা হযরত চতুর্দশ শতাব্দীর মুজাদ্দিদি শিখার দে। 4 বছর, 4 মাস, 7 দিন যেত্তে অইবো। আচ্ছা, আবার আগরগান ন হইলে হুজুরে আন্দাজে ওয়াজ গরি গিয়ে গই। অবাক, আঁর ফোয়া যেত্তে জন্ম লর, অদ্দে মেটারনিটিত, অদ্দে হাসপাতালত, অদ্দে মামসত। বন্ধুরে, আল্লাহর রসুলে এলান দেদ্দে, যেত্তে সন্তান জন্ম লইবো, ডান হানর মধ্যে আল্লাহু আকবার, আল্লাহু আকবার, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ। বড় গরি হন না, সুবহানাল্লাহ।